ఈ వీడియోలో తెలుగు అక్షరాల ఒత్తులు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. తెలుగు అక్షరము సు. ఈ అక్షరానికి కావత్తు ఈ విధంగా రాయాలి. స్కు. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ కే యు స్కు ఈ విధంగా రాయాలి. అలాగే సు అక్షరము ఈ అక్షరానికి ఒత్తు కావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ కే హెచ్ యు స్కు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు కావత్తు రాసాం కాబట్టి ఇంగ్లీష్లో కే పక్కన హెచ్ని రాయాలి. సు అక్షరము ఈ అక్షరానికి గావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ జీ యు స్కు ఈ విధంగా రాయాలి. సుకి గావత్తు ఇక్కడ ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్జియు ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము ఈ అక్షరానికి ఒత్తు గావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ కే ఎస్జి హెచ్ యు ఇక్కడ ఒత్తు గావత్తు రాసాం కాబట్టి జీ పక్కన హెచ్ని రాయాలి. సు అక్షరము ఈ అక్షరానికి చావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ సి హెచ్ యు స్చు ఈ విధంగా రాయాలి. సు అక్షరము ఈ అక్షరానికి ఒత్తు చావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ సి హెచ్ యు ఛు ఇలా రాయాలి. ఇక్కడ సుకి చావత్తు అలాగే సుకి ఒత్తు చావత్తు ఈ రెండింటికి కూడా ఇంగ్లీష్లో ఎస్సిహెచ్యు ఈ విధంగా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము ఈ అక్షరానికి జావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ జే యు జు ఇలా రాయాలి. సు అక్షరము ఈ అక్షరానికి ఒత్తు జావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ జే హెచ్ యు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు జావత్తు రాసాం కాబట్టి జే పక్కన హెచ్ని రాయాలి. సు అక్షరము ఈ అక్షరానికి టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ టి యు స్టు ఈ విధంగా రాయాలి. సుకి టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్టియు ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము ఈ అక్షరానికి ఒత్తు టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ టి హెచ్ యు స్టు ఈ విధంగా రాయాలి. సుకి ఒత్తు టావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్టిహెచ్యు ఈ విధంగా రాయాలి. సు అక్షరము ఈ అక్షరానికి డావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ డి యు జ్డు ఈ విధంగా రాయాలి. సు అక్షరము ఈ అక్షరానికి ఒత్తు డావత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో ఎస్ డి హెచ్ యు స్డు ఇలా రాయాలి. ఇక్కడ సుకి ఒత్తు డావత్తు రాసాం కాబట్టి ఈ అక్షరాన్ని ఇంగ్లీష్లో డి పక్కన హెచ్ని
రాయాలి. SDHU జ్డు. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము. ఈ అక్షరానికి ణావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SNU స్ను ఈ విధంగా రాయాలి. సుకి ణావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SNU. అలాగే సు అక్షరము. ఈ అక్షరానికి తావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో STU స్తు ఈ విధంగా రాయాలి. సుకి తావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో STU స్తు ఈ విధంగా రాయాలి. సు అక్షరము. ఈ అక్షరానికి ఒత్తు తావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో STHU స్థూ ఇలా రాయాలి. ఇక్కడ ఒత్తు తావొత్తు రాసాం కాబట్టి టీ పక్కన హెచ్ని రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము. ఈ అక్షరానికి దావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SDU స్తు జ్దు ఇలా రాయాలి. అలాగే సు అక్షరము. ఈ అక్షరానికి ఒత్తు దావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SDHU జ్దు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు దావొత్తు రాసాం కాబట్టి డి పక్కన హెచ్ని రాయాలి. సు అక్షరము. ఈ అక్షరానికి నావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SNU స్ను ఈ విధంగా రాయాలి. సుకి నావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SNU స్ను ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము. ఈ అక్షరానికి పావొత్తు ఈ విధంగా రాయాలి. స్పు ఈ అక్షరాన్ని ఇంగ్లీష్లో SPU స్పు ఈ విధంగా రాయాలి. సుకి పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SPU ఈ విధంగా రాయాలి. సు అక్షరము. ఈ అక్షరానికి ఒత్తు పావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SPHU స్పు ఇలా రాయాలి. ఇక్కడ ఒత్తు పావొత్తు రాసాం కాబట్టి పి పక్కన హెచ్ని రాయాలి. స్పు. సు అక్షరము. ఈ అక్షరానికి బావొత్తు ఇలా రాయాలి. జ్బు ఈ అక్షరాన్ని ఇంగ్లీష్లో SBU జ్బు ఈ విధంగా రాయాలి. సుకి బావొత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SBU జ్బు ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము. ఈ అక్షరానికి ఒత్తు బావొత్తు ఈ విధంగా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SBHU జ్బు ఈ విధంగా రాయాలి. ఇక్కడ ఒత్తు బావొత్తు రాసాం కాబట్టి బి పక్కన హెచ్ని రాయాలి. సు అక్షరము. ఈ అక్షరానికి మావొత్తు ఈ విధంగా రాయాలి. అలాగే సు అక్షరానికి మావొత్తు ఇలా కూడా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో SMU స్ము ఈ విధంగా రాయాలి. సుకి మావొత్తు ఇలా రాయాలి లేదా సుకి మావొత్తు
ఇలా రాయవచ్చును. ఈ అక్షరాన్ని ఇంగ్లీష్లో SMU స్మూ ఈ విధంగా రాయాలి. సు అక్షరము, ఈ అక్షరానికి యావత్తు ఇలా రాయాలి. స్యూ ఈ అక్షరాన్ని ఇంగ్లీష్లో SYU స్యూ ఈ విధంగా రాయాలి. సుకి యావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SYU స్యూ ఈ విధంగా రాయాలి. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము, ఈ అక్షరానికి రావత్తు ఇలా రాయాలి. స్రు ఈ అక్షరాన్ని ఇంగ్లీష్లో SRU స్రు ఈ విధంగా రాయాలి. సు అక్షరము, ఈ అక్షరానికి లావత్తు ఇలా రాయాలి. స్లు ఈ అక్షరాన్ని ఇంగ్లీష్లో SLU స్లు ఈ విధంగా రాయాలి. సు అక్షరము, ఈ అక్షరానికి వావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SVU స్వు ఇలా రాయవచ్చు, లేదా SWU ఇలా కూడా రాయవచ్చును. మరికొన్ని ముఖ్యమైనటువంటి తెలుగు అక్షరాల ఒత్తులు మరియు ఆ అక్షరాలను ఇంగ్లీష్లో ఏ విధంగా రాయాలో తెలుసుకుంటున్నారు. సు అక్షరము, ఈ అక్షరానికి సావత్తు ఇలా రాయాలి. సు ఈ అక్షరాన్ని ఇంగ్లీష్లో SSU సు ఈ విధంగా రాయాలి. సు అక్షరము, ఈ అక్షరానికి షావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SSHU షు ఈ విధంగా రాయాలి. సు అక్షరము, ఈ అక్షరానికి శావత్తు ఇలా రాయాలి. ఈ అక్షరాన్ని ఇంగ్లీష్లో SSHU షు ఇలా రాయాలి. ఇది షూకి షావత్తు, ఇది సూకి శావత్తు, శనివారం అంటాం కదా ఆ శావత్తు. ఈ రెండింటికి కూడా ఇంగ్లీష్లో SHU అని రాయవచ్చును.